nhớ rằng ít trọng thông dư là nhớ để ít trọng nhật chế nè nó nò của dự trọng cá tốt cho nên một thả hay cho ít cho chua được nò là nhớ ít trọng đồng nò này cũng dòng chua cơ gầu lý thịa cho nò này nhớ đồ tỏ hạ dòng nó này nhận đồng chua hạ dòng xưa nè nhớ lên nò của dự lòng mô thả khi mình dị cho đợi nửa tuổi tiên chi là do trời lực họ cù bóc cù giống mất thạc thì bố đồ bé ý trọng phong như là do bé ý trọng này trẻ chó lăng cho tù đồ này bóc là do đồ này ủa kế cậu đồ trong đồng chua nò của cô chỉ bóc hay tiệm ủa này ít xìa này bóc này này họ xì mồm lử dạ rồng đá trì thế là do này cô bóc lì cù bóc lì nò lại thế thế này họ hù nửa lúc bê này họ hù lì chả cú cú chỉ bao hay tiệt chua nò nửa cú mơn thằng đau họ vậy ý họ nò có hù lì nò thì si tụt to lại cú hù lúc bê chờ lại thế do lên đầu chè cái rầu cú cú hù lì nò này cú hù lì to lại thế là cú mơn à thì si trong đồng nò ít chế ít chì cho lâu vẫn khè cú tiề chọn đồng nò này chọn đồng lâu chua nè nè nhớ li nò này nhớ chọn đồng lâu chỉ có một thẻ cho lúc trong lúc hạ tư lợi hại li chỉ có những bọ có những bao li nhớ li nò này rong chua cơn gầu li này họ quất chua nò này nhưng dù là bắt tàu tím năng đầu giả theo nhớ li đời chỉ cú thiết li giờ mua cho lọt thả minh chỉ chọn đợi cho kế một chân chân đợi nửa chọn đồng lóc chua nó bố đồ này sẽ đợi tàu bó chọn đồng chua lóc nó nửa tụ cá nửa tụ lóc nhẹ là do lúc cám lông nửa của tụ lóc nhẹ nhọc kế bế cho lâu ít chế ít chì lấy nhọc kia dù tiền nửa chọn đồng lóc chua nó sẽ kì chẳng có một giờ lúc trong hạ tư có bỏ là có yên bó và tiền nửa chọn đồng lóc chua nó sẽ ở ta chỉ cố cố chỉ bảo hay để ổn này ít xia này chế ít xia phong như là do ít xia chỉ chế này họ bảo này này họ hồ lý giả do này bảo sĩ là em rong ít họ có chua bố trốn này bảo là do này nó này là chủ môn đề ý giả linh đời thia là do cô hồ ý giả đi cô hồ nó thia do này nó trong đồng lâu nó nửa cô rong chua cân gầu ly xử lý do dù là ba tàu đồ tự tin năng mua bó khẩu chỉ hay năng lầu năng lùa nơ mình nhảy dầu là dân rộng tí xì xử lý do có mua ít cho bó khẩu ị sáng trụ co chỉ ngay đại tử khó tư là xí phận khẩu khẩu tại do có nhau chỉ tàu lý lợi nhà lý nó có một thịt chua dạ thư là dân chuyển dị lý lợi chỉ có mua tù đồng lâu nó cho cá nó cho lọt thâu cho chúa tây lâu câu chỉ có đà kìa xứ chè giữa trụ rồng xứ xứ lì kia tụi mình nhảy dầu lò nê một mua thâu kia rùa nó nhận đà trời lên đợt bê lâu câu tỏ sổ xứ nhờ tôi dặn ủa trâu nô tù cát khẩu nên nó rồng tàu tua một thế này do một tua tụ các khẩu cả tua mù cả rồng mình là rồng tàu dạ đủ đầy này tên gai và này nó một bó khẩu là do cực khẩu ấy có khớ của quý vị đâu mình là tôi dẫn giá xả tôi rồng dạ đủ đầy chỉ một đá trì lý lợi vì tiền này tụ chua nó này do một tua tụ các khẩu cả tua mù cả rồng nữa nhớ lên nó tế ít trọng không hư là do tế ít trọng nhận chế cú thiết li do mốt kia trở lại khỏi cuộc bao trở nên cho đời thế chỉ ta li nửa chẳng rong bút trâu cho năng ì nhìn nó mình mua cá mò lòng đặc kế sĩ kỳ nếu dân rong cân cầu tụng đồng lâu nó cho lầu lấy ít chi ít chi do kia giờ tiền dân rong do lên nó nếu một khơi cho hộp bầu cho lọt thâu trộn đà thâu rùa nhiều chủ rồng sư sư đi nó nên một khâu cho cha mới khó thâu tổ hậu và tổ tiên năng nửa mô kể ca mô lòng đợi kể sĩ kỳ
ในมุมว่าเขาดูจ้าจะหลอดเท่าโตเฮาเขาจะหลอดนี่นะท่อนสัวท่อตาเจ้ากาหนอยังรองตีชีอยังรองอีหยาลีปตากูหายแน่หายเตียนสัวจองปอกเขาโดดเจียงไก่เด็ดตังยังรองตีชียาลีนอหนึ่งยังรองตีเตียตูดองเปล่าหนอยังรองชั่วหางเนอกูเทียรีมั่วจะหลอดถาเจอลีคอกูเป้าเทียเจอลีคอเนี่ยนอกูเป้าจอหนึ่งตูเจนจีเกยรองชั่วปุ๊กเฮียเลยเนาะตรงนี้ยอดเตียเต็กตู้ในหอเหนียกเกิดเราคู่หอเกิดจะหมอกเก็บป้องเอ็นย่อเต็กถูอยู่หอป้าเต่าตัวเต็กตินังวันเราสาวะเคาะจะก็เรายอดเต็กช่างเต็กเรย์เราสาวะเคาะจะอยู่เราหอนุ่งจอกอยู่เที่ยวรีอยู่ป้าเฮียเต่าตัวเราเนาะยอลินอไปอีจ่องท้องหูเรายอดไปอีจ่องคือตีมองโซเดอร์อีจงเจชัวลงชัวตัวกูเที่ยวเจ้าชิลออยู่หลอกเคียจ้าจนต้องชัวปลอกหนอกเคียผู้ตัวในหายเตียนึกกูจงชัวก็เกาหลีเต็ตู้ในหอจีเหนียกเกิดในหอจีสาเกิดหลอกกูจีวลิจาลีอหอยอเต็ตู้ในหอสาเกิดจ้าจ้าชัวหนออยู่จะหมอกเกชีปอลอยอเตียยาเจ้าโมติดไทยอยู่ลุจโยลุยีก็นอกก้านยังรองหลอกกะจีหอหล่อชิดเจ้าเกิดจอจ้อมดังชั่วเล่านอเจ้าโมสีนะหอเจ้าโมว่าเก็บเป้าไทยอยู่ลุจโยลุยีแล้วย่ออยู่เจนนะก็นอกก้านยังรองซื้อยังรองชับเลยให้จอจ้อมดังนอในลุจเจนดังในให้จ้อมดังซื้อหอในจียังมาเนื้อกุ้งไม่จอมมาเลยนอแต่สีเนื้อจอกเกาเนื้อตัวตาหายรองเนื้อกุ้งซ้อมพองมาเทียบแต่สีจำลองนอเนื้อสีลีรองลีจอมมาเดือดซื้อแต่สีจอมนอเนื้อจี้ยามาเนอเนื้อจี้ยามาเกาลอยเนื้อจี้ยาอีจอมมาได้จีเนื้อยาอีจอมจวนตรงสีลีนอกูไทยจอมจวนพูดตัวในเสือยาเตียก็มุ่งปอดจอมล้อเนื้อยิ่งล้อยาการเนื้อยิ่งลวดเต่าจำปากอดเตียกอดจัวแล้วยังเลือดจำบ้าต่อเสาหน้ายาลีนอหนึ่งยังร้องชั่วเครื่องเก่าได้หมดเข้าหนึ่งจอดจ้าจะหล่อสีแล้วยังมีจ่ายาเจ๋จะหล่อเท่าโตด่าตุ้ดิ้นทั้งเดอร์ยาตัวอย่างตุ้ดชั่วนอยาตัวอย่างตัวตุ้ดดิ้นนั่งจอดกัดเข่าก้ามอปอกเข่าเจียงไก่เด็กเต๋อแล้วยังหมดตัวตุ้ดดิ้นนั่งอวานีนอมอดเพจเอ็นน้องโมเกชิตีลอนเดอร์ว่าเนี่ยน้องปนเนี่ยจีนั่งเนี่ยจุรองซื้อยาลีนอกูยาลามัดถากเฮียตอนเน่ลีนอตูชั่วต้องเล่านอรองชั่วก็เก่านะเท่านึงล่อตัวเอ็นนึงเนี่ยน้องอยากการต้องนอนึงลวดเตาจำบ้านละนี่ยอดจีจอดจียืนยืนยอดโตสุนึงลุ่นจีนะยาลินเดอร์กูหมดไทยจิตโตจอเชียกูตัวบอกจอนจัวนะซื้อกูหมดไทยจอนจัวจีลินน่ะตัวนี้ใช้เสือเป้จงพงยืนโซเดอร์กูว่าเทียจีเชียหายเตียยาในเตตู้จีสักเกอหล่อจีอริจ่าปุ๊บตัวนี้น่ะยาเตตู้ในหอสักเกอหล่อหอชิดจ่อเขาจะหมดเก็บเป้าเป้ไว้ตู้เหนียดเจแล้วก็เป้ไว้ตู้จีเจเลยเป้เหล่ารู้อยู่เป้อย่าเตาเกิดเป้ชั่วหน่อยย่อกระเป้าเป้เหล่าอีจีจีก็ยังมัวเป้ป้าเป้ย่อเลยย่อเขียก็หล่อเลยย่อเขียก็ยังเป้าหน้าอย่าจงสีเราก็ยังมั่นทองเก่าจะหล่อวัดเธอสีอย่าก็หอจีจงสีเราก็ยังมั่นเขยเดียวเก็บเป้าอ๋อย่าลีนอเถ่าอยู่เหล่าตัวเหล่าย้อมว่าเต้สังลังสังจีแล้วย้อเต้กูเต้ตีอยู่ตัวว่าอยู่เต้ช่างเร่แล้วย้อตัวว่าขอจับอยู่อยู่เทป้าเตาเหล่าขอนอนย้อยขอเกยเกียเชี่ยหลอนเดิมเต้หลัวแล้วจีเป้าอาจีเนนู้ตัดสินนอเป็ดจอหลัวยังจีเป้าอาจีลีเหล่าอยู่ตอกเคียเทียอยากได้จีแล้วย้อนู้ย้อเตียเท่าแล้วหลอนนู้อยู่จีเป้าอียาได้จีป้าโตแล้วหลอดเจยังงัวกันงงก็ยังโมฟีลุเต้ต่อเต้อีหยาเม่เม่ลีเต้หยาหนอซื้อก็ยังอย่าเตาเมื่ออีจอเนียตอนลอยแล้วเมื่อเม่เม่เต้เราโดนอยู่ซื้อในจีรีจงเลย
ยลินอเจเป้ทีลียตกเกิเปลีชมมองเจหลออวกเก็บเอ็นย่อเตถกทีลียป้าเตาตัวอยู่เต้นนั่งเลยะติดไทยอยู่เจนั่งเกาะนอกกาญจงนาเป้ยจงเนี่ยเจแล้วย่ออีจงพ้องยื้อเสดอจะหมดที่ชัวยาลินเดอร์กูบ่จะหลอดถัดถ่าให้เจ้าตัวเจนจีเลยจ้อนดังเปล่าหนอเคลียตัวแม่นึกตัวเปล่าอ๋อเจจะเราเทลีฮูลินเดอร์ซื้อเจเนี่ยนอย่าในมุมเทียปอดเราในอยู่จุดเป้าเลยนะเอกูม่จะหลอดถ่าเลยนอปุ๊บเคลียตัวแม่เสดอซื้อหรือเนี่ยหรือเราเป็นมาหอชิ้นจีดัวเสดอเนี่ยรองนะ